เจริญพร ญาติโยมต้านผู้ฟังตังหลายทุกท่านทุกคน มาปบกั๋นอีกเช่นเคยนะ ในรายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ปะกั๋นเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ แล้วก็ทุก ณ ทางสถานีวิทยุแห่งนี้ และสถานตี้นี้คือบนเตียง เตียงอเนกประสงค์ ใจ๊นั่งใจ๊นอน ออกก๋ำลังก๋าย เตสนาธรรม บรรยายธรรม ก็นั่งนอนอยู่บนเตียงหลังนี้ โอ้ ตุ๊ลุงเตียวบ่ได้ก็เตียวได้สบายมาก เตียวขึ้นเตียวลงไปอั้นไปนี่ไปได้ทุกสารทิศ เพราะเราไม่ประมาท กายภาพบำบัดอยู่ตลอดเวลา เฮาจะไหว้พระรัตนตรัยเนาะ แล้วก็สวดมนต์กั๋น เพื่อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา โดยขอหื้อพระองค์ท่านนั้นได้ทรงหายจากอาก๋านเจ็บไข้ได้ป่วย หื้อมีพระสุขภาพพลามัยตี้แข็งแรงดุจดั้งเดิม ก็มีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพรรษายิ่งขึ้นไป เอา อู้จ๋าไปมาบ่เสียเวลา ไหว้พระดีกว่าเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจ จฉามิ ตติยัมปิธัมมัง สรณัง คัจฉามิ ตติยัมปิสังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยะโตหัง ภะคินี อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิลิโต จุนทะเถเรนะ ทัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคะอัฏฐกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ด้วยกำสัตย์แห่งวาจานี้ ขอถวายพระพร กรมอุตุ ได้ประกาศบอกเตือนสติ อยู่บ่เหือดบ่ขาด นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานี้แถวบริเวณวัดหนองตองใก้เคียง ต๋อนบ่ายก็มีฝนเล็กน้อย มอกเหมยจ๊างเนี่ย ประเดี๋ยวก็แดดจะแลจะแลด ก็บ่มีลมแรง ลมก็ต๋ามปกติ แต่อุณหภูมิตะวาก็ยัง 39 แต่ปัจจุบันนี้ก็ 21 องศา ตุ๊เจ้าเป๋นใยรายงานอยู่ตลอดตึงวัน ก็หื้อฮู้ว่าหนองตองเป๋นจาใดพ่อง มันเป๋นจาใดพ่องนี่นะ ญาติโยม ต้านผู้ฟังตังหลาย ตะวานี้วันยังค่ำ ไม่ได้ออกวัดไปตี้ไหน ตลอดจ๋นคืนตี้ผ่านมา ก็ไม่ไปตี้ไหน อยู่ตี้วัด ในเยียะหยังตุ๊ลุงอยู่วัด ก็อ่านหนังสือพ่อง เตสน์ธรรมพ่อง อัดธรรมพ่องนั่นแหละ ต๋ามภาระ ต๋ามกิจตั๋วเองตี้ต้องทำ คนเฮานี่ญาติโยม ถ้าอยู่ตี้เรียกว่ามีหยังเยียะ มีหยังทำเนี่ย มันจะมักมีอารมณ์อีกอย่างนึ่ง อย่างบางคนเนี่ยมาอู้มาจ๋า โอ้ เบื่อ เบื่อแต๊ๆ ตุ๊ลุงบ่ฮู้จักจะไปเยียะก๋านอะหยัง บ่ฮู้จักจะไปตางใด โอ้ย ก็ก๋านมีปะเลอะเนาะ ก๋านบ้าน ก๋านจอง ก๋านหอ ก๋านเฮือน มีสะปะ เฮาจะเยียะจะทำมันน่ะ กวาดขี้เยื่อ กอบขี้เยื่อ กวาดบ้าน เจ็ดบ้าน ล้างถ้วย ล้างจาน ซักผ้า ซักครัว จิปาถานุก๋าน เฮาจะมักจะซีเรียสกั๋น บ่นกั๋นอย่างอั้น เฮาทุกคนยิ่งมีอายุเป๋น สว นักนี่นะ ต้องหาก๋านหางานอดิเรกทำ ถ้าอย่างอั้นสภาพร่างก๋ายเฮาเนี่ย มันบ่ได้ยืดหยุ่น มันจะทำหื้อร่างก๋ายเฮาเนี่ย มันยืดหยุ่นได้ยากละ ถ้าปล่อยละมันไว้นะ บางคนนี่จะยกแขนก็บ่ได้ ยกตี๋นก็บ่ได้ แล้วก็นอนอยู่บนเตียง ก็ฝึกเหียพ่องกะ ลุกนั่งเหียพ่อง ยืนเหียพ่อง เตียวเหียพ่อง ลูกเต้าก็ผ่อตวยเน่อ เป๋นหื้อคนแก่คนเฒ่าได้ล้ม ในบางคนนี่ก็จะมาบ่นเบื่อ ถามว่าอายุเต้าใดปี๋นี้ ได้ 65 ตุ๊ลุง เอาอายุมั่นขวัญยืน ก็ขอมันปัก 70 นี่ก็เอา ถ้ามันใก้ 70 มันสบายเนาะ มีสตางค์มันจะบ่ต๋ายแหมแล้วละ กั๋วต๋ายละ ญาติโยมในชีวิตคนเฮาก็เป๋นจาเนี้ย แต่ว่าก็มีโยมสองสามีภรรยา มีคนแนะนำมาว่า อันนี้มีคนแนะนำมาหาหลวงปู่ครับ หลวงปู่คะ อู้ไทยคนเมืองคน เฮาก็ถามว่า โยมมาจากไหน ผมเป็นคนกรุงเทพครับ แต่มาค้าขายอยู่เมืองฝาง โยมแม่ญิงก็ ตี้ข้าเจ้ามีตี้บ้านแม่ข่า อำเภอฝางเจ้า แต่ว่าปิดกิจก๋านไปเมินละ มาดูของเก่าก็หายไปจ๊ะนัก เดี๋ยวนี้ขายตี้เนาะ เดี๋ยวนี้ใหญ่ มีคนซื้อก็ยังเจ้า ขอแนะนำมาหาหลวงปู่ ขอหลวงปู่จ้วยกำ พุทโธ ธัมโม สังโฆ ญาติโยมก็ตุ๊กใจ๋อะเนาะ ถ้ามันจริงก็ตุ๊กใจ๋ ใค่ขายตี้ ใค่ขายของ ก็ไปประกอบอาชีพใหม่ ก็เปิ้นก็เอาน้ำมาถวายตึงแพ็ค เออ เฮาก็ยินดีนะ โอ้ ได้กิ๋นน้ำ ญาติโยมก็หื้อศีลหื้อปอนแก่เปิ้นเหีย ผูกข้อมือหื้อเปิ้นเหีย ปั๋นโจคปั๋นใจ๋เปิ้น ขอเปิ้นประสบผลสำเร็จในชีวิตนะ เนี่ย คนเฮาบางครั้ง เมื่อมันอย่างใดหา มีปัญหาเกิดขึ้นเนี่ย ตี้เปิ้งตางใจ๋ก็คือวัดเนาะ คือวัด แต่จริงตุ๊ลุงก็เจอบ่อยอย่างอี้ แต่เฮาอยู่ตวยกั๋นในโลกมนุษย์ ปออย่างจะจ้วยกั๋นได้ จ้วยกั๋นไป เผื่อแผ่กั๋นไป ส่วนมากก็หื้อหลักธรรมะในก๋านปฏิบัติ และก็ส่วนมากสอนหื้อปล่อยวาง ปล่งวาง บ่หื้อซีเรียส บ่หื้อกึ๊ดอะหยังนัก เรื่องตี้มันผ่านไปก็หื้อผ่านไปเหีย บางสิ่งบางอย่าง อย่าไปเอามาคิด เอามาซีเรียส มาเจ็บหัว อย่าไปมาใส่อารมณ์ ก็อู้กั๋นไปอู้กั๋นมา ในตี้สุดเปิ้นก็ลากลับ มุ่งหน้าลงสู่กรุงเทพฯ ลงสู่กรุงเทพฯ ญาติโยมต้านผู้ฟัง เรื่องของบาป เฮาอู้เถิงบาป คนเฮาเถิงกั๋ว บางคนบ่กั๋วบาป มี มีหมด บุญมี มีหมด นรกสวรรค์มี มีหมด กูบ่เจื้อ บ่เจื้อก็จ้างเต๊อะ บาปเนี่ย ญาติโยม เกิดจากก๋านกระทำตางก๋ายวาจาใจ๋ มันบ่งามนะ มันบ่งาม คนใจ๋บาป คนกระทำบาป กระทำกรรมบ่ดีเนี่ย มันบ่งาม จะไปตี้ไหนก็มีเก้าคนระแวง เอา นี่บ่เอาละ นี่สร้างแต่บาปแต่กรรม เอา น่ากั๋วแต๊ๆ เนี่ย คนหันแล้วก็อยากจะหลีกจะเว้นละ บ่อยากใก้คนบาป ก็เหมือนเฮาจะออกบ้านออกจองเนี่ย บ้านตุ๊เจ้าว่าญาติโยม เฮาจะต้องแต่งเนื้อแต่งตั๋วหื้อถูกกาลเทศะสถานตี้งานนั้นๆ แต่งตั๋วหื้อมันดีมันงาม แต่บ่ใจ้เกินดีเกินงามนะ อย่างบึนตุ๊เจ้าจะไปประชุมตี้วัดพระสิงห์เนาะ กิ๋นข้าวงะ กิ๋นข้าวตอนแล้ว จะไปอู้ไปจ๋ากั๋นเรื่องหมู่บ้านรักษาศีลห้า เรื่องวัดห้าสอ ตี้วัดพระสิงห์วรมหาวิหาร เฮาก็ต้องแต่งตั๋วล่ะ ใส่ตึงสบง ใส่ตึงผ้าประคดเอวอังสะ ใส่ตึงผ้าห่ม ผ้าครอง ก็คือผ้าจีวรนั่นน่ะ จะต้องนั่งมัดรัดอกไปนะ นุ่งรัดอกไป ญาติโยมจะออกบ้านก็ต้องแต่ง จะไปงานศพใส่ชุดนั้น งานขึ้นบ้านใหม่ งานมงคล งานวัด งานวา งานหยัง โยมก็ต้องแต่งเนื้อแต่งตั๋ว ก่อนตี้เฮาจะแต่งเนื้อแต่งตั๋ว จะหวีหัวปั๊บ ปะแป้งเนี่ยนะ มันต้องชำระร่างก๋ายหื้อมันสะอาด มันหมดจด ก็คือเฮาจะต้องอาบน้ำชำระ ล้างสิ่งตี้มันเป๋นเหงื่อเป๋นไคลตี้มันสกปรก หื้อมันออกไปก่อน เหงื่อออกวันค่ำเนี่ย จะไปหั้นละเน่อ ใส่ผ้าเลยอะ มันม่วน มันบ่ม่วน มันเหม็นสาบ มันมีกลิ่น ญาติโยม ฉะนั้นก่อนจะนุ่งผ้าจะแต่งตั๋ว เฮาก็ต้องอาบน้ำชำระร่างก๋าย คือเฮาจะต้องฮู้จักปรับปรุงจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ ใจ๋เนี่ยมันสำคัญยิ่ง ถ้ามันขุ่นมันมัว มันเศร้า มันหมอง มันก็เหมือนผ้าเก่าๆ นะ ตี้มันขาดวิ่นนั่นน่ะ เหมือนของเก่านั่นน่ะ เกินล้ำไปนั่นน่ะ ฉะนั้นญาติโยมมันก็ต้องปรับปรุงจิตใจ๋ของตั๋วเองสะอาด โดยเอาศีลเป๋นหลักตั้ง ก๋ายต้องปกติ วาจ๋าปกติ ใจ๋ต้องปกติ มีสติสัมปชัญญะ ออกบ้านออกจองไปต้องมีศีลมีธรรม มีพุทธเจ้านั่งในจิตในใจ๋ไปตวย ในอีกประก๋านนึ่ง คนตี้จะมีความบริสุทธิ์ มีคุณธรรมสูงขึ้นนั่นน่ะ ก็จะต้องงดเว้นจากก๋านกระทำบาปทั้งปวง ญาติโยมป้อออกแม่ออก ตราบใดตี้ยังสร้างบาปสร้างกรรมบ่ดี จิตใจ๋เศร้าหมองอยู่ คุณธรรมก็หายไป ฉะนั้นคนไม่มีบาป ไปทิศไหนทิศใดก็สง่าผ่าเผย มีคนฮัก มีคนฮัก มีคนชอบ ฉะนั้นญาติโยม บาป สิ่งตี้ชั่วช้าลามก สิ่งตี้มันบ่ดี ก็พึงละบาปและมาหาบุญเนี่ย เพราะบุญเป๋นสิ่งตี้ดี ฝากไว้เน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอเหมาะปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า จ๋ำเริญพร เหมือนดั่งทารกแรกเกิด เติบโตโดยไม่รู้สึกตัวเช่นนั้น